ప్రమాదకరంగా మారిన దగ్గుమందు విషయంలో తెలంగాణ ప్రభుత్వం కీలక నిర్ణయం తీసుకుంది. మరో 2 దగ్గుమందులను రాష్ట్రంలో నిషేధించింది. ఇప్పటికే కోల్డ్ రిలీఫ్ ను పూర్తిగా నిషేధిస్తున్నట్లు ఔషధ నియంత్రణ విభాగం ప్రకటించగా, ఇక తాజాగా రిలీఫ్ రెస్పిప్రెస్ టీఆర్ సిరప్లపై నిషేధం విధించింది. ఈ 2 సిరప్ల్లో కల్తీ జరిగిందని తేలటంతో వాటి విక్రయాలు వెంటనే నిలిపివేయాలని ఆదేశాలు జారీ చేసింది. దగ్గుమందు వాడకంపై ఇప్పటికే ప్రజా ఆరోగ్య విభాగం ప్రజలకు పలు సూచనలు జారీ చేసింది. పిల్లల్లో సాధారణంగా దగ్గు, జలుబు వచ్చినప్పుడు తగిన నివారణ చర్యలతోనే కట్టడి చేయవచ్చని, వెంటనే తగ్గిపోవాలని, ఎడాపెడా మందులను వాడితే చిన్నారుల ప్రాణాలకే ప్రమాదమని ప్రజా ఆరోగ్య విభాగం హెచ్చరించింది. 2 ఏళ్లలోపు పిల్లలకు దగ్గుమందు ఇవ్వొద్దని సూచించింది. ఇక 5 ఏళ్లలోపు చిన్నారులకు అత్యవసరమైతేనే దగ్గుమందు వాడాలని తెలిపింది. ఒకప్పుడు కన్నా చూసుకుంటే ఈ మధ్య కాలంలోనైతే ఏదైనా జలుబు వచ్చినా కానీ, దగ్గు వచ్చినా కానీ వెంటనే మందులను వాడటం అయితే ఎక్కువగా కూడా మనం గమనిస్తూనే ఉన్నాము. ఇది పెద్దవాళ్ళలోనే కాదు, చిన్నపిల్లల విషయంలో కూడా. చిన్నపిల్లలు వెంటనే తట్టుకోలేరని చెప్పి ఏదైనా చిన్న హెల్త్ ఇష్యూ వచ్చినప్పుడు వెంటనే వాళ్ళని హాస్పిటల్కి తీసుకొని వెళ్ళటం, ఇంకా అప్పటికప్పుడు తగ్గేందుకు కూడా డాక్టర్స్ కూడా వాళ్ళకి దగ్గు మందులు కానీ ఇలాంటివి సజెస్ట్ చేయటం. మరి కొంతమంది ఏంటంటే అంతకుముందు ఏదైతే దగ్గు మందులు వాడారో వాటిని కనీసం ప్రిస్క్రిప్షన్ కూడా లేకుండా, సజెషన్ తీసుకోకుండా కూడా కొంతమంది ఆ దగ్గు మందుల్ని తెచ్చి డైరెక్ట్గా కూడా చిన్నపిల్లలకు వాడుతున్నారు. అయితే ఏ మందుకైనా కానీ, ఏ ఇంగ్లీష్ మందులకైనా కానీ, అసలు ఏ మందుకైనా కానీ అది ఆ హెల్త్ ఇష్యూ మీద, ఆ రోగం మీద పనిచేస్తున్నప్పుడు డెఫినెట్గా కూడా దానికి కొన్ని సైడ్ ఎఫెక్ట్స్ కూడా ఉంటాయి. అప్పటికప్పుడు ఉపశమనం కోసం అని చెప్పి కూడా చాలామంది జలుబులకి వీటన్నిటికీ ఒకప్పుడు చూసుకుంటే కొన్ని రోజులు ఆగేవారు. ఒక 3-4 రోజులు ఆగటము, చూడటం, అప్పటికీ కూడా తగ్గుముఖం పట్టని సందర్భంలో వీటికి సంబంధించిన మందులని డాక్టర్ని కనుక్కొని ఆ మందులను వాడేవారు. కానీ ఇప్పుడు కొందరు డైరెక్ట్గా కూడా వాడేస్తూ ఉన్నారు. మరికొంతమంది డాక్టర్లు కూడా వెంటనే రిలీఫ్ ఇచ్చేందుకు, పిల్లలకి ఊపిరాడక ఏడుస్తూ ఉంటారు, ఇంక వెంటనే రిలీఫ్ ఇచ్చేందుకు కూడా ఎక్కువ మంది పేరెంట్స్ ఇలా దగ్గు మందులు వాడుతున్నారు. అయితే ఈ మందులు వాడి చిన్నారులు చనిపోయిన ఘటనలు చోటు చేసుకున్నాయి. ఇక పిల్లలకు ప్రమాదంగా ఈ దగ్గు మారిందని కూడా గుర్తించిన తర్వాత ఇప్పుడు దీని మీద తెలంగాణ ప్రభుత్వం కీలక నిర్ణయం తీసుకుంది. మరో 2 మందులను కూడా ఇప్పుడు దగ్గు మందుల్ని రాష్ట్రంలో నిషేధించింది. ఇప్పటికే కోల్డ్ రిలీఫ్ని పూర్తిగా నిషేధిస్తున్నట్లు కూడా ఇటు మెడికల్ విభాగం తెలియజేసింది. అయితే తాజాగా రిలీఫ్ రెస్పిప్రెస్ టీఆర్ సిరప్లపై కూడా నిషేధం విధించింది. ఒకవేళ కనుక ఎవరైనా ఏదైనా మెడికల్ స్టోర్స్లో రిలీఫ్ కానీ, రెస్పిప్రెస్ టీఆర్ సిరప్లు కానీ ఇవి అమ్ముతూ ఉన్నట్లయితే దాని మీద కంప్లైంట్ చేయాల్సిన అవసరం ఉంది. డెఫినెట్గా కూడా మీ అవేర్నెస్లో ఉంటే కనుక వీటి మీద కంప్లైంట్ చేయండి. ఒకవేళ ఇంక నుంచి ఇటు తెలంగాణలో ఎవరు కూడా రిలీఫ్ రెస్పిప్రెస్ టీఆర్ సిరప్లను అస్సలు అమ్మకూడదు, అదేవిధంగా ఎవరు కూడా వాడకూడదు. ఈ 2 సిరప్పుల్లో కల్తీ జరిగిందని తేలటంతో కూడా వాటి విక్రయాలు నిలిపివేయాలని ఆదేశాలు జారీ చేసింది. ఇప్పటికే దగ్గుమందు వాడకంపై ప్రజా ఆరోగ్య విభాగం ప్రజలకు పలు సూచనలు కూడా జారీ చేసింది. పిల్లల్లో సాధారణంగా దగ్గు, జలుబు వచ్చినప్పుడు తగిన నివారణ చర్యలతోనే కట్టడి చేయవచ్చని, డెఫినెట్గా ఈ కోల్డ్ ఇవన్నీ కూడా ఇవి ఒక వైరస్, అవి ఎప్పుడు కూడా మన జీవితాంతం కూడా ఇవి వస్తూనే ఉంటాయి. ఇమ్యూనిటీ తగ్గినప్పుడు కానీ, లేకపోతే వాతావరణ కారణాల దృష్టి కానీ, కొన్ని సీజనల్ ఫ్లూస్ కానీ సీజనల్ టైంలో వస్తాయి. వీటిని ఫస్ట్ కొంత నివారణ చర్యల ద్వారా వీటిని కట్టడి చేసే ప్రయత్నం చేయాలి. అప్పటికీ కూడా తగ్గకపోతే అప్పుడు మందుల గురించి ఆలోచించాలి. అయితే వెంటనే తగ్గిపోవాలని ఎడాపెడా కొంతమంది మందులు వాడుతున్నారు. ఎస్పెషల్లీ చిన్నపిల్లల మీద, చిన్నారుల ప్రాణాలకే ఆ మందులు ఇప్పుడు ప్రమాదకరంగా మారుతాయని కూడా ప్రజా ఆరోగ్య విభాగం హెచ్చరించింది. 2 ఏళ్లలోపు పిల్లలకి అసలు దగ్గు మందే ఇవ్వొద్దని కూడా చెబుతూ ఉంది. ఇక 5 ఏళ్లలోపు చిన్నారులకైతే అత్యవసరమైతేనే ఆ మందు వాడాలని కూడా తెలిపింది. సో ఈ విధంగా కూడా తెలంగాణలో ఇప్పుడు దగ్గు మందులను అయితే 2 దగ్గు మందులను మొత్తం కూడా బ్యాన్ చేశారు.